މިގަޑީ ފާހަގަކޮށްލާ މުހިއްމު ސުރުޚީތަކުގެ ތެރޭގަ، ރާއްޖޭގެ ބޮޑު ސަރަހައްދަކަށް ބޯކޮށް ވާރޭވެހި ވައިގަދަވާނެތީ، މިއަދު އިރުއޮއްސި 6 ގަޑި ބަޔާ ހަމަޔަށް މެޓް އޮފީހުން ވައިޓް އެލާޓް ނެރުން. ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް ބޮޑެތި ތުހުމަތުތަކެއްކޮށް، އަދަދު ނޫހުން އުފައްދާފައި ޑޮކިއުމެންޓްރީގެ މައްސަލާގަ ޕާސްޕޯޓް ހިފަހައްޓާފައި އީޝާ އަޝްރަފް މިރޭ ފުލުހަށް ހާޒިރުވާން އެންގުން. ދޫނިދޫ ޖަލުގަ ނާއިންސާނީ އަމަލުތައް ހިންގަމުން އަންނަ ކަމަށާ ބައެއް ގައިދީން ބިޑިއަޅުވާ އަވީގަ ބައިތިއްބާ ކަމަށް ހިއުމަން ރައިޓްސް ކޮމިޝަންގެ ރިޕޯޓަކުން ހާމަވުން. މީގެ އިތުރުން މެދުއިރުމަތީގެ ހަނގުރާމައިގެ ސަބަބުން ރާއްޖޭގެ ފަތުރުވެރިކަމުގެ ސިނާއަތުގެ ވިޔަފާރިތަކަށް ކުރިމަތިވެފައި ދަތިތަކުން އަރާގަތުމަށް ސަރުކާރުން އެހީތެރިކަން ފޯރުކޮށްދިނުމަށް ގޮވާލާ ރައްޔިތުން މަޖިލީހަށް ހުށަހެޅި މައްސަލަ ބަލާ ނުގަނެ މިއަދު ބޭރުކޮށްލި ހަބަރަކީ ވެސް މިގަޑީ ފާހަގަކޮށްލެވޭ މުހިއްމު ސުރުޚީއެއް. މި ހަބަރުތަކާ އަދިވެސް އިތުރު ހަބަރުތައް ބައްލަވާލެއްވުމަށް އަޅުގަނޑުމެންގެ ވެބްސައިޓް cnm.mv އަށް ޒިޔާރަތްކޮށްލައްވާ. އަދި އަޅުގަނޑުމެންގެ ސޯޝަލް މީޑިއާ ޕްލެޓްފޯމްތައް ބައްލަވާލައްވާ.